বিউটি পার্লারো পীর সাবর গেছে তওবা পড়ানিত পাঠাইছে। হিনো বেটিরে সাজাইয়া আনিয়া সেন্টারো হাজাইয়া থুইছে। বেয়াদবি মাফ করইন যেন, আমার মাতে আসলে গালিয়াইন কিছু মাইনষে। গালিয়াই লাগতে ন। কিন্তু কত আল্লাহ সাক্ষী রাখিয়া বাস্তবে ওলা নায় নি? মাতরা নায়। ওলা নি? বর্তমানে 100-র মাঝে 90, 95, 99টা বিয়া শাদি দিতা চলের নি? মাতউক্কা, চলের নি? আপনারা জিকাইয়ার মুরব্বি বাবা অকলরে, তে তো ইগু বড় ইয়ারলে তেড়া, নি না ফুলো থাকতে তেড়া? মাতরা নায়। ফুলো তেড়া, মানে মূলো তেড়া। তে মূলো বানাইলিলা তেড়া, ইগুর তনে সুজা আইতো কিলা? হউ যেন বিয়ার পয়লা, হউ যেন টাটা বালায় থইছো। হউ হন্তনেউ তো এক নম্বরে আরম্ভ গান্দামি শুরু অইগেছে। এর বাদে হালালে হারামে খাইয়া নিয়া সংসার করলায়। না হালাল হারাম বাছার সুযোগ আছে। ব্যবসার মাঝে দুই লম্বর, খেত খামারো দুই লম্বর, দোকানদারির দুই লম্বর, যেখতা করলাম, ফাঁসফুসি করলায়, আর নাইলে বিচারর নামে টেকা খাইলায়, আর নাইলে আইল ঠেলাইয়া হারাম খাইলায়, বিভিন্ন নমুনায় দুই লম্বরি করিয়া শরীলো এনার্জি, আর এর বাদে সংসার করিয়া কয়েকদিন বাদে আল্লায় দিলাইছে বাচ্চা এগু। বেটিন্তর মাঝে মাশাআল্লাহ, মা বইন অকলর মাঝে আগর মহিলা অকলর দেখা যাইতো দুনিয়ার কাম আছিল, এর বাদেও এবাদতি ঠিক আছে। বুঝিয়া জবাব দিতে অইবো। দুনিয়ার কাম আছিল, এর বাদেও আল্লাহর নাম, কউক্কা আল্লাহর নাম ঠিক আছিল নি? কিলা কইতাম, আপনারা কউক্কা, আগে ধান যখন কুটাইল অইতো, মেশিনে কুটাইল অইতো না আতে বারাবার দেওয়া অইতো? মুরব্বি বাবা অকলে কউক্কা। ধান কিতা মেশিনে কুটাইল অইতো নি? আতে বারাবার দিতা। এমনকি ব্যবসায়ী যেরা আছলা, অউ ঘরর মহিলা অকলে খানির চাউল বাদেও ব্যবসার চাউলও বারাবার দিয়া বার করতা। মাতইন না কেনে? আগে কিতা মরিচ পিষিয়া খাইতা নি না কুটা? পিয়াজ, অলইদ, বাখর, রসুন পিষিয়া খাইতা নি বাছাও? ইতাত সময় যাইতো না? মাতরা নায়, সময় যাইতো না? চাউল টাউল জারাত সময় যাইতো না? পানি আনাত সময় যাইতো না? এখন পানি আনাও লাগে না, কারণ ঘরো হামাইয়া মুড়া মারলে গায়েবি পানি ওয়ালর ভিতরে তনে বার অয়। কউক্কা, হাছা কইছি না মিছা কইছি? এখন পানি আনাও লাগে না, মরিচ পিষাও লাগে না, বাখর পিষাও লাগে না, অলইদ পিষাও লাগে না, রসুন পিষাও লাগে না, চাউল কুটাও লাগে না, চাউল জারাও লাগে না, রান্দাও লাকড়ি ঠেলানি লাগে না, মুড়া মারে, কত অইল বাদে গিয়া দেখে বেটি অইগেছে। কউক্কা, হাছা কইছি না মিছা কইছি? তে তো ই সময়টা বাঁচিছে। আল্লার ওয়াস্তে মাতউক্কা, ই সময়টা বাঁচিছে। সময় যখন বাঁচিছে, আমরার মা চাচি অকলে অত কাম করার বাদে, মাড়াঝাড়ি করার বাদে, চাউল কুটার বাদে, সব কাম করার বাদেও পাঁচ ওয়াক্তি নমাজ ঠিক আছে। মাসে চান্দে খতম দুই একখান অইতো। মাতরা নায় আপনারা, খতম দুই একখান অইতো, খতম পড়তা, ফজরর নমাজ পড়িয়ারলে গাউয়েদি বার অইলে দুই চাইর ঘর তনে কুরআন শরীফর আওয়াজ হুনা যাইতো। এখন তো কাম নাই, তে কাম কিতা? লেহ কইন্যা বেটি যেদিন তনে আইলা, মাশাআল্লাহ, বেটির এক কাম আছে, খুব বড় কাম। কাম কিতা? বুলে হয় বড়টা, আর নাইলে সেফটাটা। বুঝছইন কি না জানি? বড়টা আর নাইলে মাইজলাটা, হয় টেলিভিশন আর নাইলে সেফটা মোবাইল। অউ দুইটা তনে একটা লইয়া, কেউ পালঙ্গ, কেউ সোফাত, আর নাইলে কেউ আলমিরার উপরে উঠিয়া বইয়া আস্তা দিন অগুর এবাদতিত লাগিছে। এখন হাছা করি কউক্কা, ইগুর মাঝে খালি বালা বালা জিনিস? মাতরা নায়। আর ভাই, হাফিজ মঞ্জুর সাবর মতো আলিম সাব অইলে তো এইন তো কিতাব ঘাটাইবা, ইগুত বালা জিনিস তুকাইবা। কিন্তু এর বাদেও তো মাঝে মাঝে খারাপ এড অকল আইয়ো ইচ্ছার বিরুদ্ধে। মাতইন না দেখি। আপনার রাখালগঞ্জর প্রিন্সিপালে যুদি মোবাইল যুদি সেফটাটা দেখইন, এইন কিতাব তুকাইবা, এইন আলিম হিসাবে তাইন বালা বালা জিনিস তুকাইবা। এর বাদেও তো ইনো বাক্কা বাক্কা মাঝে মাঝে এড আইয়ো, বড় বড় ছবি একটা আইয়ো। কিন্তু হাছা করি কউক্কা, আমরার সমাজো যেতা বেটাইন্তে বেটিন্তে অধিকাংশ বিনা কামে মোবাইল টিপাইন, বিনা কামে যেতা দিনে রাইতে মোবাইল লইয়া থাকইন, ইতা খুব বালা খানাইন দেখরা তো? মাতরা নায়। খুব বালা জিনিস দেখরা? যেতা দেখরা গুনার কাম দেখরা, যেতা হুনরা অধিকাংশ গুনার কাম হুনরা। তাইলে যুদি আমার এক বইনে, আমার এক মায়ে যুদি গর্ভবতী অবস্থায় কুরআন শরীফ তিলাওয়াত বাদ দিয়া যুদি অ্যান্ড্রয়েড মোবাইল সেটর মাঝে যুদি নাচ গান দেখে, গান হুনে, বুঝিয়া জবাব দেইন জানো, পেটো যে বাচ্চা আছে, ই বাচ্চার উপরে কিছু অ্যাকশন রিঅ্যাকশন পড়েনি? মাততা নায়, পড়েনি? ইগুর উপরে কিছু আছর পড়েনি? আত্তরআলা বেটার কান্দাত কয়েকদিন গিয়া বইন জানো। আত্তর যে বন্ধুয়ে বেচইন, এন কান্দাত কয়েকদিন গিয়া বইন জানো। আত্তর মাখা লাগতো নায়, আনা মাখাই, আনা লাগানিও, অউ এন কান্দাত বইতে বইতে আত্তরর ঘ্রাণ আপনার শরীলো আইয়া আকর্ষণ করে। ঠিক নি বা সাব অকল? গোলাপ ফুলর ফুল গাছর নিচে যে মাটি থাকে, অউ গোলাপ ফুলর মাটি অখনাইন্তর মাঝে অউ গাছর ফুল দুই চাইরটা পড়তে পড়তে অউ মাটির মাঝে ফুলর ঘ্রাণ পয়দা অইছে। ঠিক নি বা সাব অকল? তাইলে বুঝইন জানো, যে মহিলায় খারাপ গান দেখইন, যে মহিলায় খারাপ নাচ গান দেখইন, সময় কাটাইন, হুনইন, ইতার একটা আছর বাচ্চার উপরে পড়ের। বালা করি খিয়াল রাখতে অইবো, মা বইন অকল, মা অকল, বইন অকল, আল্লার ওয়াস্তে জুড়াতে অনুরোধ করিয়ার, দয়া করিয়া, বিশেষ করি যে মা অকল, বইন অকল গর্ভবতী অইবা, আল্লার ওয়াস্তে ইবাদতিত সময় কাটাইবা, তিলাওয়াত করবা, তসবি তাহলিল করবা, বিশেষ করি পাঁচ ওয়াক্তি নমাজখান সুন্দর করি আদায় করবা। গর্ভবতী অবস্থায় বেশি বেশি করি দান সদকা করবা, কারণ গর্ভর বাচ্চাগুরে আল্লায় এমন একটা বাঘর বাচ্চা করিয়া তৈরি করবো, যে বাচ্চার উছিলায় ই জমিনর মাঝে হয়তো আল্লায় দিনর বউত খিদমত করাইন লইতে পারে। সুবহানাল্লাহ। মাত বুঝাইতে পারছি নি? ই অইলো এক পজিশন, আইলো বাচ্চা জমিনো। লক্ষ্য করউক্কা, বাচ্চা যখন জমিনো আইছে, তখন ই বাচ্চার কিছু হক আপনে মা বাপর উপরে বর্তাই গেছে। যখন বাচ্চাটা জমিনো আইছে, ই বাচ্চার কিছু হক আপনে মা বাপর কান্দত বর্তাই গেছে। ই বাচ্চার একটা অধিকার আপনে মা বাপর উপরে। কিতা? বুলে, বাচ্চারে গোসল দেওয়াইয়া সব পয়লা বাচ্চারে ডাইন কানো আজান আর বাউ কানো আকামত, এই বিষয়টা আপনে মা বাপে বাচ্চার হক আদায় করতে অইবো। আল্লার ওয়াস্তে বুঝিয়া তাইলে জবাব দেউক্কা, বুঝছইন নি কথা? বাচ্চার জন্মর কয়দিন বাদে, কয় ঘন্টা বাদে? আমি মেডিকেল গিয়া জিকাইছলাম আমার এক কুটুমরে, বুলে, "বাচ্চাগু তো আল্লায় দিলে 3 দিন না 4 দিন অইগেছে, আজান উজান দিছলা নি?" ইটা কইলো, "জি না, আজান দিছি না, বাড়িত নিয়া দিমু।" আমি কইলাম, "তে আর একলগে বিয়ার দিনও দিও।" কারণ আল্লার রসুলর হাদিস, দিতা জন্মর বাদে, তাইন 3 দিন বাদে না 4 দিন বাদে কইরা বাড়িত নিয়া দিবা। মাত বুঝছইন না? জিকাউক্কা আলিম সাব অকলরে, বুলে, "ই বাচ্চার কানো আজান কেনে?" বুলে, "ই বাচ্চার রুহর জগত তনে মায়ের পেটো আইবার সময় আল্লার নাম হুনাইয়া আনা অইছে। মায়ের পেট তনে দুনিয়াইত আইবার সময় আল্লার কথা হুনাইয়া আনা অইছে, ওয়াদা দেওয়া অইছে ফিরিস্তার মাধ্যমে, তুমি যেনো যাইরায়, ইনো আল্লার জমিন, ইনো গেলে আল্লার নাম হুনতায় পারবায়।" কিন্তু মানুষর বাচ্চা জন্ম নেওয়ার লগে লগে ইবলিস শয়তানে তার দলবল লইয়া যে আক্রমণ করে, এই আক্রমণের সাথে সাথে মানুষর বাচ্চা কান্দে, কান্দে, কান্দে। কেনে কান্দে? কয় রে, আমারে কওয়া অইলো, আল্লা আছইন, আল্লার নাম হুনমু, আল্লার জমিন ইখান। তে ই কেগিয়ে আইয়া আমারে তার দলো নিবার লাগি কেন বেচারি করে? আমি উদাহরণ দেই, কুনু সময় কুনু বাচ্চা যখন, কুনু ভাইয়ে যখন মেট্রিক পাস করিয়া নতুন কুনু কলেজো যায়, তখন বিভিন্ন দলর সংগঠনর বন্ধু অকলে আইয়া তারা লিফলেট বাছে আর তারার সংগঠনর দাওয়াত দেয়। মাতইন না? নবীনবরণ অনুষ্ঠান করার আগে দেখা যায় একটা বাচ্চারে একটা কলেজো যাওয়ার বাদে বিভিন্ন সংগঠনর মানষে লিফলেটর দাওয়াত দেয়, কেউ দিরা জামাতর দাওয়াত, কেউ দিরা বিএনপির দাওয়াত, কেউ দিরা জাতীয় পার্টির দাওয়াত, কেউ দিরা আওয়ামী লীগর দাওয়াত, মানে বিভিন্ন সংগঠনর মানষে আইয়া এই ছাত্রটারে দাওয়াত দেয়, হে নতুন আইছে করি। ঠিক তেমনি ভাবে যার যির দলো নিবার লাগি যেলা টানাটানি শুরু অয়, ইবলিস শয়তানে মানুষর বাচ্চা মায়ের পেট তনে দুনিয়াইত আওয়ার লগে লগে অলা তার দলো নিতো করি অলা হে টানাটানি শুরু করে। আমার কথা বুঝছইন নি? তখন মানুষর বাচ্চা চিন্তাত পড়ি যায়, কান্দর আরম্ভ করিলায়। কয় রে, আমারে কইয়া দেওয়া অইলো, ই জমিন ইখান আল্লার জমিন, ই জমিনর মালিক আল্লা, ই জমিনো আইলে আল্লার নাম হুনতাম পারমু। তে ই কেগিয়ে আইয়া আমারে তার দলো নিতো করিয়া টানে। ইগুর তো মামলত বালা নায়, ইগুর তো উদ্দেশ্য বালা নায়। নবীজিয়ে ফরমাইন, অউ সময় তুমরার বাচ্চাইন্তর ডাইন কানো আজান দেও, বাউ কানো একামত দেও। যখন আজান আর একামত শুরু অইযায়, তখন ইবলিস শয়তান স্থান ত্যাগ করিয়া দৌড়িয়া বাগিয়া যায়গি। আর অউ সময় মানুষর বাচ্চার অন্তরে এক শান্তি পয়দা অইযায় যে ঠিকউ তো ইনো আমার আল্লার নাম আছে। বড় করি কইতা নায় সুবহানাল্লাহ? মাত বুঝছইন নি? যদি আপনে মা অইয়া, বাপ অইয়া, অভিভাবক অইয়া যদি আপনে ই বাচ্চার হক আদায় করছইন না, অর্থাৎ তারে আপনে আজান একামত দিছইন না, আপনে ই বাচ্চারে তার হক তনে বঞ্চিত করছইন। দয়া করি কউক্কা, তারে কিতা করছইন? আল্লার ওয়াস্তে কউক্কা, কিতা করছইন? আপনে তার হক আদায় করছইন না। বুঝইন জানো, আগর আল যেবায়দি যায়, খরর আল অবায়দিউ আয়। ঠিক নি? আপনে ভালা মনো রাখতে অইবো, পয়লা তার হক আপনে আদায় করছইন নি, অখান দেখউক্কা। আপনে যদি বাবা অইয়া, মা অইয়া, ই বাচ্চার পয়লাকুর হক আদায় না করিয়া থাকইন, তাইলে ইখান আপনার মনো রাখার দরকার। 2 নম্বরে, ই বাচ্চার 7 দিন অইছে, ই বাচ্চারে আপনে সুন্নতে আকিকা করউক্কা। আকিকা করিয়া এই দিন ই বাচ্চা ইগুরে একটা ইসলামী নাম দিতা, যে নাম শুনলে বুঝা যায়, যে নামে ডাকলে বুঝা যায়, ইগু মুসলমানর বাচ্চা। মাত্তা নায় আপনার? যে নাম শুনলে বুঝা যাইতো ইগু কিতার বাচ্চা। তো মুসলমানর বাচ্চার নাম অইতো তানি পাপ্পু, রিঙ্কু, পিন্টু, টায়ার, বল্টু, মাতইন না, সাগর, অতা নাম অইতো নানি? আফসুস, আল্লার রসুলে ফরমাইন, সবচেয়ে প্রিয় দুইটা নাম অইলো আল্লার গেছে আব্দুল্লাহ, আব্দুর রহমান। জুরে কউক্কা সুবহানাল্লাহ। আপনে আপনার বাচ্চার নাম আব্দুল্লাহ রাখউক্কা। হ্যাঁ, ডাকনাম আপনে দরকার অয় সুন্দর আরেকটা নাম রাখিলাউক্কা, গিলমান, গুফরান, রিদওয়ান, সুন্দর একটা শর্ট নাম রাখিলাউক্কা। কিন্তু মেইন নামটা আপনে রাখউক্কা আব্দুল্লাহ অথবা আব্দুর রহমান, আব্দুর রহিম, আব্দুস সালাম, আব্দুল গফফার, মাতইন না? অইগুলা নাম রাখউক্কা। ইতাত নায়, কিতা নাম রাখছে, ইংলিশ না বাংলা বুঝিয়া উঠার কুদরত নাই। আল্লায় মাফ করউক, ইলা আমরার সমাজো আছে নি না নাই? আপনে বয়স যখন তার 7 দিন অইছে, উচিত অইলো আপনে তার সুন্নতে আকিকা করতা, সুন্নতে আকিকা করতা, আর অউ দিন তারে একটা মুসলমানি নাম দিতা, যে নামে বুঝা যায় যে সে মুসলমানর বাচ্চা। যদি কুনু কারণে আপনে অউটা তনে তারে বঞ্চিত রাখইন, তে তার সন্তানর হক আপনে বাবায় দিছইন, কউক্কা আপনে মা বাপে দিছইন, তার হক আদায় করছইন না। যে ভাইয়াইন খাড়া আছইন, পারলে বই যাউক্কা। আখতা সাব তশরিফ আনলে ইবার দোয়াত শরিক অইতা, বউক্কা। আর অউ দেখউক্কা, আলহামদুলিল্লাহ, শানে মুস্তফার মাহফিলো আমার নবীজির শানমান তো আলোচনা অইবো, আর আমার নবীজির একটা সুন্নারে কিভাবে খুব সুন্দর করিয়া আজকে আঞ্জাম দেওয়া অইবো। গরিব দুঃখী মেহনতি মানুষ যেরা, বিশেষ করি যেতা মানুষ সমাজর মাঝে অবহেলিত, লাঞ্ছিত, অতা মানষরে তৌফিক আন্দাজা কিছু জিনিস দেওয়া অইবো। আলহামদুলিল্লাহ কইন না? খুবই ভালা এবং প্রশংসার দাবি রাখে এই উদ্যোগটা। আল্লায় কবুল করতা কউক্কা, আমিন। সম্মানিত হাজিরিন, দুঃখ লাগে, আজকে আমরার সমাজো সুন্নতে আকিকার এতটা মূল্যায়ন নাই, হ্যাপি বার্থডের যতটা মূল্যায়ন শুরু অইছে। আল্লার ওয়াস্তে জবাব দিতে অইবো, ঠিক নি? বুঝিয়া জবাব দেউক্কা। হ্যাপি বার্থডে যে অনুষ্ঠান, ইগু কি আদৌ কুনু সময়ও কি একটা মুসলমানি অনুষ্ঠানর ভিতরে পড়ে? আল্লার ওয়াস্তে বুঝিয়া থাকলে জুরে কইন না কেনে একটু। হ্যাপি বার্থডের যে অনুষ্ঠান, একটা কি মুসলমানির ভিতরে পড়ে? তে যেটা মুসলমানির ভিতরে পড়ে না, আমি মুসলমানর বাচ্চা অইয়া ইটা কেনে আদায় করি? আপনারার বিবেকো আমার প্রশ্ন, মুসলমানির ভিতরে যেটা পড়ে না, ইটা কেনে আমি মুসলমানর বাচ্চা অইয়া আদায় করাত যাই? আল্লার ওয়াস্তে এই অপসংস্কৃতিটা, সংস্কৃতির নামে একটা অপসংস্কৃতি, ইগুলা আমরার সমাজ তনে হরানির দরকার আছে নি না নাই? আল্লার ওয়াস্তে জুরে মাতউক্কা, আছে নি না নাই? এটা মুসলমান দাবিদার অইয়া থাকলে আপনার গেছে আমি অনুরোধ করমু, আইজ তনে জানি শুনি আমরা কেউ যেন আমরার বাচ্চাইন্তর কুনু কাম, আমরার কুনু কাম, আমরার কুনু অনুষ্ঠান, আমরার কুনু বাচ্চাইন্তর অনুষ্ঠানরে আমরা যেন ইহুদি খ্রিস্টানর সাদৃশ্য অবলম্বন না করি। কথাখান মনো থাকবো নি? কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। কারণ নবীজিয়ে নিষেধ করছইন, আমরা কুনু কাম ইহুদি খ্রিস্টানর অনুসরণ করিয়া করতাম, জুরে কউক্কা, করতাম না। মনো থাকবো তো? রজবর চান, আল্লার ওয়াস্তে এই মুবারক চানটাত একটা আমল আইজকের শানে মুস্তফার মাহফিল তনে লক্ষ্য রাখবা। পাও ধরিয়া কইয়ার, বাচ্চাইন্তর হ্যাপি বার্থডের অনুষ্ঠান নামে এই খ্রিস্টানি অনুষ্ঠানটা আমরার সমাজ তনে আমরা বাদ দেবার দরকার। আল্লাহ, তুমি আমরারে তৌফিক দেও, কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। সম্মানিত হাজিরিন, যদি আপনে বাবা অইয়া, মা অইয়া, আপনে অভিভাবক অইয়া যদি বাচ্চারে আপনে আজান না দেইন, যদি আপনে তার আকিকা না করইন, যদি তার মুসলমানি নাম না দেইন, তাইলে আপনে তার হক নষ্ট করছইন। তার কিতা নষ্ট করছইন? হক নষ্ট করছইন। 3 নম্বরে, ই বাচ্চা ইগু যখন আস্তে আস্তে জবান খুলের, আস্তে আস্তে যখন বাচ্চায় মাত কথা শুরু করের, হাছা করি কউক্কা, আখতাউ কিতা মানুষর বাচ্চা মাতিলায় নি? মাতউক্কা। ও আস্তে আস্তে তার জবান খুলের, দাদা কইতো পারে না, তবে কয় দা, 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 আব্বা কইতো পারে আ, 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 আ। তো ইখান হুনিয়া আপনে বড় খুশি অইলা। আর ইগুরে উরে লইয়া খালি তলে উরে চাইরোবাদি খালি মায়া দিরা আর কইলা, "কইলা রে, কইলা, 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 আব্বু, আব্বু, কইলা।" ই কেনে? ই হুয়া কেনে? ইগে তো আল্লায় দিছে, ইগু বড় অইলে তো আব্বু ডাকবো, 100 বার ডাকবো। আপনার গেছে আমার অনুরোধ, মুসলমানর বাচ্চা হিসাবে পয়লা জবান খুলের ইগুর, আপনে পয়লা তালিম তারে দেউক্কা, "ও পুত, তুমি কও আল্লাহ।" জবান খুলিয়া কউক্কা, কিতা কইতাম? বড় করি কউক্কা, কিতা কইতাম? আমার বাচ্চা, তুমি কও আল্লাহ, তুমি কও আল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। বাচ্চারে খন্ড খন্ড করিয়া আল্লাহর নামখান, কলিমাখান শিক্ষা দেউক্কা। ইগু তো বড় অইলে আপনারে আব্বা ডাকবো রে ভাই, আমি না কইলেও তো আপনারে আব্বা ডাকবো। মাতইন না? ই হুয়াগ না করিয়া আমি যদি পয়লা যদি ই বাচ্চারে আল্লাহর নামখান শিক্ষা দেই, দেখইন জানো, বউত মানষর বাচ্চাইন্তে বাবার লগে অইয়া, মার লগে অইয়া নমাজো খাড়া অয়। জানি না আপনারার চকুত পড়ে কি না। বাচ্চাইন্তে বাবার লগে মার লগে নমাজ পড়ে নি? আবার অইছে 1.5 বছর, 2 বছর, 2.5 বছরর বাচ্চা, 3 বছরর বাচ্চা। এখন পর্যন্ত তার উপরে নামাজর তাগিদ আইছে না। 7 বছর বয়সো পাও রাখলে হয়তো হে নামাজর তাগিদো পড়তো। মাতইন না কেনে সাব অকল? কারণ নবীজিয়ে ফরমাইছইন, "7 বছর বয়সো তুমরা বাচ্চাইন্তরে তুমরা নামাজর লাগি তাগিদ দেও।" তাইলে বুঝা গেল যে 7-র আগ পর্যন্ত তো তার উপরে নামাজর এতটা চাপ নাই। মনে কয় সাবে তশরিফ আনিছইন। শহীদুল ভাই দেখউক্কা চাইন, সম্ভবত সাবে তশরিফ আনিছইন। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি। মহব্বতে পড়উক্কা, সাল্লাল্লাহু মুহাম্মদ সাল্লাল্লাহু, সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু। যে সময় বাচ্চাগু নমাজর এখন পর্যন্ত তার উপরে তাক আইছে না, চাপ আইছে না, তখনও দেখা যায় আপনে বাবার লগে, আপনে মার লগে ই বাচ্চাগু নমাজো খাড়া অয়। আল্লাহ আস্তে মাতউক্কা, খাড়া অয় নি? খাড়া অয় নি? আপনে রুকু দেইন, হেও লগে অইয়া আপনার বায় চাইয়া রুকুত যায়। আপনে সেজদা দেইন, হেও কতবিল ফাতারে আতারে চাইয়া আপনার লগে সেজদা যায়। আপনে যেলা আত বান্ধিছইন, হেও অলা আত বান্ধার চেষ্টা করে। আপনে যে আঙ্গুল তুলা মারছইন, শাহাদত আঙ্গুল, অউ সময় হেও দেখা যায় আঙ্গুল তুলা মারে। মাতইন না? আপনে নামাজ পড়লা, কিন্তু আপনার বাচ্চাটায় লগে নামাজর অভিনয় করের বা নামাজ পড়ের, হে মনে করের অলাউ নামাজ, হে পড়তে আছে, কিচ্ছু জানে না। আপনে সুবহানা রব্বিয়াল আলা কইরা, একটু হয়তো আপনার আওয়াজ বারর, সুবহানা, সুবহানা। তখন হেও হুনাহুনি কিতা কিতা কয়। এখন আপনে আল্লাহু আকবার কইরা, হেও আল্লাহ ইখান কয়। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লামর উম্মত হিসাবে ইখান আমরা বালা মনো রাখার দরকার, বিশ্বাস রাখার দরকার, আমরার মনে প্রাণে ইখানরে জাগা দেওয়ার দরকার। নবীজিয়ে ফরমাইছইন, যখন তুমরা নামাজ পড়ো, যখন তুমরার নাবালিগ কুনু শিশুয়ে তুমরার লগে নামাজ পড়ে, অর্থাৎ ই বাচ্চা ইগু নামাজর এখনো প্রাপ্তবয়স্ক অইছে না, কিন্তু নামাজর অভিনয় করে, ই বাচ্চার নামাজরে আল্লায় কবুল করিয়া, ই বাচ্চার নামাজর পূর্ণ সওয়াব আল্লায় তুমরা মা বাবার রুহে পাকো আল্লায় সওয়াবরে আল্লায় দান করি। বড় করি কউক্কা সুবহানাল্লাহ। মা বাবার আমলনামার মাঝে আল্লায় দান করিলা। সুবহানাল্লাহ। দুখ লাগে, আমরা মুসলমান, আমরার বাচ্চাইন্তরে আজকে নামাজর ট্রেনিং, পয়লা তো বাবায় পড়লে তো ফুয়া খাড়া অইতো, মায় পড়লে তো ফুয়া খাড়া অইতো, মাতইন না? মাও মোবাইল লইয়া, বাপও মোবাইল লইয়া, তে হে কিতা করতো? হেও কয়, "ভাত খাইতাম না যত সময় মোবাইল না দিছ।" কউক্কা, ইলা সমাজো কিছু বাচ্চাইন আছইন নি না নাই? ভাত খায় না, কয়, "কার্টুন না দেখাইলে ভাত খাইতাম না।" আমি কই, "ই কিতা কইরে?" বুলে, "ও নাও লগ ধরছে, কারণ আছে, পেটো থাকতেও কার্টুনর আওয়াজ হুনছে, দুনিয়াইত আইয়াও দেখের মাইয়ে কার্টুন দেখরা, বাবায় কার্টুন দেখরা, তে আর তার দুষ কিতা?" হাসান আলী বা সাব কইন, ও কার্টুন দেখি দেখি ভাতও খায়, আর নাইলে মারলেও খাইতে চায় না। ইলা আছে নি না নাই? তাইলে হাছা করি কউক্কা, অউ যে বাচ্চাগু যেন আপনার আস্তে আস্তে যেন জবান খুলের, ই সময় বাচ্চারে আমরা কিতা শিখাইতাম? আল্লার নাম। জুরে কউক্কা, কিতা শিখাইতাম? একটা অইলো আপনে বাবার উপরে বাচ্চার হক, জুরে কউক্কা, বাবার উপরে বাচ্চার, মায়ের উপরে বাচ্চার হক। এর বাদে বাচ্চা যখন আল্লায় দিলে পূর্ণ জবান খুলি গেছে, তখন ই বাচ্চার উপরে মুসলমান হিসাবে ই বাচ্চার উপরে আপনে বাবা অইয়া তার লাগি যে শিক্ষাটা আল্লার নবীর মাধ্যমে আল্লায় ফরজ করিয়া দিছে, তলাবুল ইলমে ফরিদাতুন আলা কুল্লি মুসলিম ওয়াল মুসলিমাত, এই শিক্ষাটা বাচ্চারে শিখাইবার সবচেয়ে সুবর্ণ সুযোগ অইলো ই বাচ্চা ছোটবেলা আমরা সহজে আমরা মসজিদ মক্তবো গিয়া যে শিক্ষাটা অর্জন করছি। দয়া করি বুঝিয়া থাকলে কউক্কা, ঠিক নি? আপনে আমি কলিমা শিখছি কুন জাগাত? বড় অইয়া নি? মাত্তা নায়। বড় অইয়া নি? বিয়া করিয়া নি? ছোটবেলা। দয়া করি কউক্কা, কুন সময়? আপনে আমি নমাজ শিখছি কুন সময়? ছোটবেলা। যে সময় আমি আস্তে আস্তে মাত কথা শিখছি, তখন আল্লার শুকরিয়া, আমার বড় ভাই যাইরা মসজিদো, আমার আফা যাইরা মসজিদো, আম্মায় কইছইন, "ও পুত, তুমিও যাওগি মসজিদো।" মুড়ি চাইরটা আতো দিছইন, আর নাইলে লুফর টুকরা এক জোড়া আইছইন, আর নাইলে বিস্কুট এক জোড়া আতো দিয়া কইছইন, "রে পুত, মজা দিমু, যাওগি মসজিদো।" লগ অইয়া গেছিগি মসজিদো। হনো গিয়া 2-1 বছর ইলাও গেছে, সবটি লগ অইয়া খালি উড়ি দিয়া, "লা ইলাহা, লা ইলাহা ইল্লাল্লাহু, ইল্লাল্লাহু।" জপতে জপতে প্রায় 2 বছর, 1 বছর গেছেগি। কলিমা তাওহীদ, কলিমা তামজিদ, ওতা জপছি। এর বাদে আস্তে আস্তে লাইনো উঠছি। মাশাআল্লাহ, আরো কয়েকদিন গেছে, আমারে ইমাম সাবে ইন্নিয়াজ্জাতু দিলাইলা, আরো কয়েকদিন গেছে, আত্তাহিয়াতু দিলাইলা, আরো কয়েকদিন গেছে, সানা মুখস্থ করাইলা, আরো কয়েকদিন গেছে, দুরূদ শরীফ মুখস্থ করাইলা, আরো কয়েকদিন গেছে, সূরা কেরাত মুখস্থ করাইলা, আরো কয়েকদিন গেছে, নামাজর নিয়ত মুখস্থ করাইলা। মাশাআল্লাহ, যখন ইতা আমি সারা আস্তে আস্তে মোটামুটি আয়ত্ত অইগেছে, এর বাদে মেসাবে কইন, "দেবো, তুমার আব্বারে কইও, শিন্নি দিতা, আগামী শুক্রবারে তুমারে কায়দাত।" আমি হাছা কইয়ার নি বা সাব অকল? ওই বাদি দেখা যায় ইমাম সাবে আমারে কায়দার আলিফ বে শিখাইরা, সারা 6 দিন গেছে আলিফ বে তে, ওতা জপতে জপতে শুক্রবার অইছে। মেসাবে কইছইন, "আজকে আর কায়দা পড়া নাই, আজকে করর পড়া অগুন সারা পড়া অইতো।" করর পড়া কিতা? বুলে, সারা জবানি পড়া অগুন রিপিট অইতো, নামাজ অইতো, নামাজ কিলা পড়তাম, নামাজ কিলা পড়াইতাম, জানাজা কিলা পড়তাম, জানাজা কিলা পড়াইতাম, লাশরে কিভাবে কাফন ফিন্দাইতাম, লাশর কিভাবে কাফনর কুনখান তলে যাইতো, কুনখান উপরে উঠতো, লাশরে তার মুখরে কুনবায়দি রাখতাম, ইতা আমরার মেসাব অকলে আতে গুটা শিখাইছে। আমরা মসজিদো শিখছি সাব অকল। মাতউক্কা, কানো শিখছি? মসজিদো শিখছি বাবাই। ইলা কিচ্ছু না যে আপনে আমি বড় অইয়া শিখছি, ইতা মৌরসি শিক্ষা, বুনিয়াদি শিক্ষা। যে শিক্ষা অর্জন করাটা ফরজ, ই শিক্ষাটা আল্লায় দিলে আমরা হউ নাবালিগ থাকাত তনে আমরা স্টার্ট দিলাইছি। জুরে কইন না সুবহানাল্লাহ। দুঃখজনক অইলেও সত্য, বউত মা বাপ আছইন, এই বুনিয়াদি শিক্ষা, ফরজ শিক্ষা যেটা, অকটা তনে বউতে তান মা বাপে বউতরে আইজকে বিরত রাখিছে। আল্লার ওয়াস্তে ভুল বুঝিয়া ইখান লইয়া কাইলকে রাখালগঞ্জ মাইর করইন না যেন। আমরার বউত মা বাপ অকলে আইজকে বুনিয়াদি শিক্ষা, মৌরসি শিক্ষা, ফরজ শিক্ষা যেটা, অকটা তনে বউত বাচ্চাইন্তরে বঞ্চিত রাখিছইন। কিলা? বুলে কাফির বেঈমান বেদ্বীন অকলে চিন্তা করছে, দুনিয়াত মুসলমানর বাচ্চাইন্তরে ডাইভার্ট করতে অইলে কিচ্ছু দি পারা যাইতো নায়। না টেকা দি পারবায়, না নারী দি পারবায়, না গাড়ি দি পারবায়, না বাড়ি দি পারবায়, দুনিয়ার কিচ্ছু দি ফিরাইতা পারতায় না। কেনে? বুলে, ইতার ভিতরে হউ ছোটবেলা থাকতে যেন ইমান নামক এক নিয়ামত ঢুকছিল, কলিমার যে এক ইলিম ঢুকছিল, ইকটা আর কুনু অবস্থায় বার করা যায় না। এর দায় মুসলমানর বাচ্চারে কুনুদিন লাঞ্ছিত করা যায় না। জুরে কইন সুবহানাল্লাহ। এর দায় ইখান দেখইন জানো, দুনিয়ার সব ধর্মর মানুষ ধর্মান্তরিত অয়, কিন্তু মুসলমানর বাচ্চাইন খুব কম ধর্মান্তরিত অয়। ঠিক নি? কারণ ইতার ভিতরে আল্লায় মৌরসি একটা ইলিম দিছে, যে একটা ইমানর ইলিম। জুরে কইন সুবহানাল্লাহ। দুঃখজনক অইলেও সত্য, কাফির বেইমান অকলে দেখছে মুসলমানর বাচ্চাইন্তরে ডাইভার্ট করতে অইলে কিচ্ছু দি পারা যাইতো না, এক মেডিসিন আছে। কিতা? বুলে, বিয়ানতুবালার যে শিক্ষা, অকটা তনে মুসলমানর বাচ্চাইন্তরে ফিরাইতে অইবো। অউ যেন আমরার দেশো kindergarten, KG school, English medium যেটা, জিকাউক্কা আলিম সাব অকলরে, ইকটা মূলতে আমরার দেশর মানষর বার করা নায়। ইগু অইলো পশ্চিমা নাফরমানতার, ইহুদি খ্রিস্টান অকলে তারা মুসলমানর বাচ্চাইন্তর ইমান নষ্ট করার লাগি এই শিক্ষা তারা চালু করছে। ইগু টার্গেট দিছে তারা, তুমার ফুয়ায় যুদি এই স্কুলো পড়ে, ইংলিশ মিডিয়ামো পড়ে, তুমার ফুয়া ডাক্তর অইবো, ডক্টর অইবো, বিজ্ঞানী অইবো, বড় প্রফেসর অইবো, অধ্যাপক অইবো, দুনিয়ার বাছা ম্যাজিস্ট্রেট অইবো, পাইলট অইবো, মানে জ্ঞানী গুণী অইবো, তুমি দুনিয়াত স্বাবলম্বী অইবায়। তুমার ফুয়ারে ই দুনিয়ার সাধারণ পড়া পড়াইয়া কিতা করতায়? লিল্লা খাইতো আর অতা করতো আর অতা করতো। যুদি তুমার ফুয়ায় আমার স্কুলো পড়িলায়, তাইলে তুমার ফুয়া বড় পাইলট অইযিবো, 5 লাখ 10 লাখ টেকা বেতন পাইবো, তখন আর তুমার পাও মাটিত লাগতো নায়। ইখান যখন দিছে ছাড়িয়া, মুসলমান অকলর ঘরে ঘরে এমন একটা আলোড়ন সৃষ্টি অইছে, 100-র মাঝে 90 জন মুসলমান আইজকে বিয়ানতুবালার পড়ানি, বুনিয়াদি পড়ানি যেটা, মৌরসি পড়া যেটা, ইকটা বাদ দিয়া তাইন তান ফুয়ারে ফুড়িরে লইয়া হবায়দি রওয়ানা দিলিছে। আল্লার ওয়াস্তে বুঝিয়া থাকলে কউক্কা, ঠিক নি? আলহামদুলিল্লাহ, আমরার দেশ মুসলমানর দেশ হিসাবে, 90-92% মুসলমানর দেশ হিসাবে, আমরার দেশো কিন্ডারগার্টেন যেলা শুরু করছইন, যারা শুরু করছইন, এরা অধিকাংশ মানষে কিন্ডারগার্টেন বা কেজি স্কুলর মাঝে দুনিয়াবি শিক্ষার পাশাপাশি ইসলামী শিক্ষার সমন্বয় রাখছইন। যদি রাখিয়া থাকইন, ওয়েলকাম, ধন্যবাদ, মোবারকবাদ জানাই। তবে এর বাদেও ইখান স্বীকার করতে অইবো, মসজিদো পড়লে যেভাবে শিখতো, হি শিক্ষা আর স্কুলো গিয়া শিখা হবে? মাততে অইবো, শিখা হবে না। কারণ কিতা? বুলে মসজিদো একলগে যেন গুষ্টির লগে পড়ছে, ই পড়ার এক মজাও আছে, ই পড়ার এক তেজাও আছে। জুরে কইন সুবহানাল্লাহ। মাত বুঝাইতাম পারছি নি? ইগুর একজনর ভুল অইলে আরো তিনজনর কানো বাজের, তিনজনর ভুল অইলে নয়জনর কানো বাজের। ইগু ধরা পড়ছে সহজে। আর হিনো পড়াত ইগু অত গুরুত্ব নাই। ইংলিশর গুরুত্ব, বাংলার গুরুত্ব, ব্যাকরণর গুরুত্ব, বিজ্ঞানর গুরুত্ব, ভূগোলর গুরুত্ব। আর নামে অপশনাল রাখছইন আর কি ইসলামী শিক্ষা। খবর লইলে দেখবায় ইগুর তেমন গুরুত্ব নাই। যেইন পড়াইতা, হেইন অইলা, বেশি পড়াইন না। তে কিতা করতায়? বুলে, না, আমার ফুয়ায় পড়ের। আর নাইলে কিছু কিছু মানুষ আছইন, প্রাইভেট পড়াইলাইন। মসজিদি পড়া কিলা পড়াইলাইন? মাত্তা নাই, কিলা পড়ায়? প্রাইভেট। আপনারে আমি ওয়েলকাম জানাই, তবে জানিয়া রাখইন জানো, অউটার মাঝে দুই লম্বরি ঢুকাই, বেজার অইন না জানো। অউ বাচ্চা, যে ক্লাস 1-র, 2-র, 3-র বাচ্চারে আপনে অইন্য সাবজেক্টো প্রাইভেট পড়াইরা, ইংলিশ প্রাইভেট পড়াইরা, কিন্ডারগার্টেনর বাচ্চারে 12 দিনে মাস বেতন অইলো 6000, 8000, 12,000। বুঝিয়া থাকলে, জানা থাকলে একটু হা না কউক্কা। ঠিক নি? মাস কয় দিনে? সারা জীবন হুনলাম 12 মাস, এক মাস অইলো 30 দিনে, 29, 31 দিনে। এখন হুনি 12 দিনে মাস। বুলে, কারার ই মাস? বুলে, হউ যেন স্যার অকল, তাইন তাইন কোচিং করাইন বা কিতা কইন, টিউশনি পড়াইন, 12 দিনে মাস। বেতন অইলো কিন্তু 10 তনে 12,000, 8000। আর অউ জাগাত অউ বাচ্চারে মসজিদর ইমাম সাবে বা মুয়াজ্জিন সাবে যুদি টিউশনি পড়াইন মসজিদি, তান বেতন 350। বেশ তনে বেশ 500, টানি টুনি নিলে 700, 800। তাও তান মাস কয় দিনে? মাত্তা নাই তো। 30 দিনে বা ভাই। এর বাদেও 30 দিন অইয়ারলে মিলে না। 35 দিনর কালো মেসাবরে আইয়া, মেসাবর অউ ছাত্রর মায়ের নাইলে বাপে কইরা, "মেসাব, বেজার অইন না জানো, আপনার ভাইসাবর আত খালি।" হাছা করি কও বা ভাইয়াইন, ইলা আছে নি না নাই? ই বেটার 12 দিনে মাস 8000 কেড়কেড়া গনিয়া দিলাইবায়। আর ই বেটার 700 টেকা মাস 35 দিনেও দিরায় না। তে আমি কই, "ভাই, তুই যুদি রে ভাই হাছাউ আল্লায় সুযোগ দে, আমার কুনু ভাইয়ে যুদি ইলা পড়ানির সুযোগ পায়, হেও অলা চাচা।" কয়, "চাচা, আও, যেলা বেতন অলা পড়া।" আইজ 3 বছরে মাত্র তিনটা জপছে। কলমা তৈয়ব, কলমা শাহাদত, কলমা তাওহীদ। 4 নম্বর বছরে পড়িয়া আনলে, মেসাবরে আইয়া জিকাইরা, পুয়ার বাপে, "মেসাব, খবর কিতা আমার?" "জি, বালা আল্লায় দিলে, সামনর মাসো 4 নম্বরটা দিলাই।" বেতন মাত্র 250 আর 500 আর 700, এর মাঝে 30-35 দিনও মিলে না। মাতইন না, বেজার অইন না জানো, হাছা করি কউক্কা, এতে করি অর কিতা? কয়েকদিন বাদে ই বাচ্চা আর মসজিদি পড়ের না। মাতো বা ভাইয়াইন, শুনা ভাইয়াইন, জুরে কউক্কা। কয়েকদিন বাদে আপনে বাবায় কইরা, "বুঝছি মেসাব, ই বলদে আর পড়তো নায়, ইগুরে আর হুদাউ কষ্ট করইন না জানো, আর আপনেও আইয়া হুদাউ কষ্ট করতা। আল্লার ওয়াস্তে আর সামনর মাস তনে আইন না জানো।" কিতা অইছে? বুলে, হে মাত্র গেছিল ইন্নি ওয়াজ্জাহাতুর মাঝখানো, এর আগেউ আল্লায় দিলে হে কুনাকুনি মারিছে আইএলটিএসে। মাত্তা নাই। কুনাকুনি আইএলটিএসে মারিছে। কয়েকদিন বাদে বাপ মরি গেছইন। আল্লা সাক্ষী রাখিয়া বুঝিয়া থাকলে জবাব দেউক্কা। যেগিয়ে কলিমা তনে ইন্নি ওয়াজ্জাহাতুত গিয়া আল্লে ডাইভার্ট অইয়া গেছেগি, ইগিয়ে তার বাপর জনাজা কিলা পড়ইন ভাইসাব? পড়াইবো তো দূরর কথা বা ভাই, পড়াইবো দূরর কথা, স্বপ্নেও দেখিও না। পড়তো কিলা অখানতা তারে কও। অজু করা জানে নি জিকাও আগে। জিকাও বুলে অজু করা। একদিন আমারে একগে জিকায়, "মেসাব, অজুর বদলা হুনছি তৈয়মুম আছে, তে তৈয়মুমর কুল্লি কিলা?" অখন কয়, "তৈয়মুমর কুল্লি কিলা তারে বুঝাই দে।" মাটির দলা মুখো আরাইয়া লাড়া দিত নি। হুনো বইতলর বইতলে জিকায় তৈয়মুমর কুল্লি কিলা বুঝে। তৈয়মুমর ফরজ তিনটা, অখানতা জানে না। নিয়ত করা আর পাক মাটিত আত লাগাইয়া মুখ মুছে করা আর পাক মাটিত আত লাগাইয়া আত মুছে করা, অখানতা জানে না। হাছা করি কউক্কা, তার বাপর জনাজা কিলা পড়তো? মেসাবরে, "মেসাব, জানি না তো কিলা পড়তো।" মেসাবে গিয়া কুনাকুনি কে ইলা কইলাইছ রে পুত। আমি চাইর তকবীরের সহিত ইমাম সাহেবের পিছনে আমার বাবার বা একজন পুরুষের ইক্তেদা করিলাম। আল্লাহু আকবার। নাকি দা? অউ খাড়া অইগেল। এর বাদে কিতা পড়তো? হে সুবহানা পড়ছে নি? সুবহানাকা পড়ছে নি হে? আল্লাহুম্মা সাল্লি আলাত গেছে নি? হেনু ইন্নি ওয়াজ্জাহাতুর মাঝখান তনে ডাইভার্ট অইয়া আইএলটিএস অইগেছে। গালিয়াইবা বা ভাইয়াইন, কিন্তু হাছা করি কউক্কা, এতে করি অর কিতা? বুলে, বাচ্চার হক আপনে মা বাপে মাত্তা। আল্লার ওয়াস্তে জুরে কউক্কা, বাচ্চার হক আপনে দিছইন, কউক্কা আপনে মা বাপে দিছইন, আদায় করছইন না। যদি মা বাপ, আজান কত পয়সা? ইন্না লিল্লাহ, মনে হয় আজানর টাইম অইছে। হ্যাঁ? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আল্লাহ তুমি মাফ করি। আল্লাহ, আমি সংক্ষেপে শেষ করলি, শেষ। সাব অকল, আজান অইযিবো। অখানতা মনো রাখইন, বাবার হক, মা বাপে যদি সন্তানর হক আদায় করিলে, এর বাদে আলিম সাব অকলরে আইয়া জিকাইন জানো বুলে, "হুজুর, সন্তানে কিতা আমার প্রতি করতো?" তো দেখবা নে কুরআন শরীফ তনে সুন্দর সমাধান দিবা। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। সুন্দর করি ভাঙ্গিয়া দিবা, আল্লার এবাদতির বাদে সবচেয়ে বেশি হকদার মা বাপ, কিলা আদায় করতাম, কিলা আদায় করলে লাভ অইবো, কিভাবে আদায় করা যাইবো, কিভাবে মা বাপর হক আদায় করিয়া সন্তুষ্ট করা যাইবো, মাততে কিলা মাততে অইবো, মাথা তুলতে কিলা তুলতে অইবো, মাথা কিলা ঝুকাইয়া রাখতে অইবো, চউখ কিলা রাখতে অইবো, সব ব্যাপার ভাঙ্গিয়া কইয়া দিয়া এর বাদে কইবা যে যুদি মা বাপর লগে দুর্ব্যবহার করো, তে সারা জীবন বরবাদ। আল্লায় আমরারে যেন বুঝার তৌফিক দেইন, আমরা মা বাপর হক আদায় করিয়া যুদি চলতাম পারি, মনো রাখইন যেন মা বাপ খুশ, রিদাল্লাহি রিদাল ওয়ালিদাইন। আপনে আপনার মা বাপরে খুশি করবা, আপনার উপরে আল্লাহ খুশি অইযিবা। আল্লাহ তুমি আমরারে বুঝার, মানার, আমল করার তৌফিক দেও, কউক্কা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.